일반적으로 건강한 수면에 도움이 되는 수칙들을 잘 지키셔야죠. 이를테면 뭐 자기 전에 2~3시간 이내에는 과격한 운동은 하지 않고, 뭐 커피는 뭐 드시지 않고, 그다음에 침대에 누워가지고 이렇게 휴대폰 보시면서 주무시면은 거기서 강력한 빛이 나와서 우리 눈에 강한 빛이 들어오면은 잠자려고 하는 호르몬이 안 나오거든요. 그래서 좀 어둑하게 해주고, 그다음에 이제 주무시는 시간, 기상, 취침 이 시간들도 좀 규칙적으로 잘 갖는 것, 이런 것들이 이제 중요하지 않을까 싶고요. 체중을 빼면 뺄수록 숨은 호흡의 횟수가 줄기 때문에 체중 감량도 이제 제일 중요하겠습니다.